హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఫ్యామిలీ కిచెన్ లాగ్స్. ఇవాళ మన స్పెషల్ రెసిపీ టమాటా చట్నీ. టిఫిన్స్, రైస్ ఎందులోకైనా అద్దరిపోయేలాగా ఉంటుందండి. మరెందుకు ఆలస్యం, కుక్కర్ తీసుకొని 5 మీడియం సైజ్ టమాటాలు, 5 నుండి 10 పచ్చిమిరపకాయలు, ఒక పెద్ద సైజ్ ఆనియన్, 5 వెల్లుల్లి రెబ్బలు, 1/2 టీ స్పూన్ పసుపు, చిన్న నిమ్మకాయ సైజ్ అంతా చింతపండు, 1 గ్లాస్ వాటర్ని వేసుకోండి. ఇందులోనే కొంచెం కరివేపాకు వేసి కుక్కర్ మూత పెట్టుకొని 2 విజిల్స్ వచ్చేంత వరకు కుక్ చేసుకోవాలి. 2 విజిల్స్ వచ్చిన తర్వాత పప్పు గుత్తితో మెత్తగా ఇనుపుకోండి. చూసారు కదండి ఎంత పర్ఫెక్ట్గా వచ్చిందో. ఇప్పుడు స్టవ్ వెలిగించి కడాయి పెట్టుకొని 1 టీ స్పూన్ ఆయిల్ని వేసి 5 వెల్లుల్లి రెబ్బలు, జీలకర్ర, ఆవాలు, శనగపప్పు, మినప్పప్పు వేసి వేయించుకోవాలి. ఇలా వేయించుకున్న వాటిని చట్నీలో వేసేసుకోవడమే. అంతేనండి, చాలా సింపుల్ కదా. మరి మీకు నచ్చిందా? నచ్చినట్లయితే ఇంట్లో ట్రై చేసి ఎలా వచ్చిందో కమెంట్ చేసేయండి. ఆనియన్ బజ్జీలో సర్వ్ చేసుకుంటే చాలా చాలా టేస్టీగా ఉంటుందండి. ఆనియన్ బజ్జీ రెసిపీ కావాలంటే కమెంట్ చేసేయండి. మరిన్ని వీడియోస్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.